এরে, তাইরে বা চাওয়াচাওয়ি করা লাগতো না, আও, আও। কিতা অইছে তুমার? ইলাখান মাতো কেনে? ও ভাই, হুনো, তুমার আল্লার দোয়াই লাগে, বুরকাটা তুমি ফিন্দিলাও, নও, নও, ও নও, গুতা ফিন্দো। তো তুমার বুরকা, বুরকা আমার মাঝে কিতা আছে? আমি কিতা কাপড় ফিনছি না নি? ও গুতা ফিন্দিয়া রাখো বইন, চকুর হেফাজতটা করো, আর ইজ্জতটা মারিও না। আমি আবার কিতা করলাম? কিতা করলা কইরায় নি অখান? বেটাইন্তে বাসা বান্ধি ফালাই দিছে। কিতা কইলায় তুমি? দেখো। তুমি ছাড়া আমার কেউ নাই, তুমি ছাড়া আমার জীবন চলে না। তুমি অউ কথা কিলা কইলা? বেটাইন্তে বাসা বান্ধিলাইছে। লেকচার মারাইও না, আর ইনো ফগর কান্দল কান্দিও না। তুমারে লইয়া সিলেট মারছি, আস্তা সিলেট আতঙ্ক অইগেছে। মনে, তুমি ইতা কিতা মাতো? আমারে লইয়া সিলেট আতঙ্ক অইগেছে। তে আতঙ্ক অইতো না নি? সিলেট এমন কুনু বেটাইন আছে নি তুমার বায় চাইছে না, হে? আর তুমি হ্যাঁ করি চাইতাছো। ছি! এবলা কইরায় নি ছি, বেটাইন্তে চাই রইছে, এবলা বুঝে আমি অইলাম গি তফুর আলীর বউ। জি না, তুমার চেহারা বেটাইন্তরে দেখাইয়া তফুর আলীর নাম ফুটানি লাগতো নায়। ধরো, বালায় বালায় বুরকাটা ফিন্দিলাও, ও নও। ও নও। ও সোনার মাই গো, বুরকা ফিনতাম না নি? কেনে আমি কাপড় ফিনছি না নি? আর বুরকা ইগু যুদি আমি ফিন্দি, মাইনষে চিনবো কিলা? আমি কালা না দলা, চেফা না ডেফা, হে? কিলা জানবো? আমার কথা কান্তা হুনো, আমার বাপ দাদার মাঝে ইলা বেপর্দা কেউ নাই, 14 গুষ্টির মাঝে নাই। তুমি আমার মান ইজ্জত কান্তা ডুবাইও না, বালায় বালায় বুরকাটা নিয়া ফিন্দিলাও। ও খালি কও মান ইজ্জতর কথা, আমি কাপড় ফিনছি না নি? আমি যুদি রাস্তা বায় ইলা কাপড় ফিন্দিয়া হাজিয়া ফারিয়া যুদি যাই, তে না কইতো, না, তফুর আলী এক বেটি বিয়া করছে। আর বুরকা ফিন্দিয়া যুদি মুখ-উখ বান্ধিয়া যাই, বুঝবো কিলা তফুর আলীর বউ সুন্দর নি? এরে গো সোনা, লাম্বা লাম্বা মাত মাতিও না। আমি সিলেট যাইতে সময় অউ বুরকাটা আমার আতো লইছলাম, আস্তা সিলেট মারিয়া আমি আইছি, তবু তুমারে বুরকাটা ফিন্দাইতাম পারছি না। অখন কও, বালায় বালায় ফিনবায় নি না আমারে? ওই, তুমারে। ওই। তুমারে। আজকে ওগু। ওগু ফিন্দো, ফিন্দো। হ্যাঁ? আমি ফিনতাম। ওই, ফিন্দো, আচ্ছা, ফিন্দো। আচ্ছা, আমি ফিনতাম, ফিনতাম। ও, তুমারে ফিন্দাইয়া দিলাম। এবলা আটো আমার লগে। এরে গো, তুমার লগে সংসার করমু, নাইলে আইজ শেষ অইবো। আও, কিতা আমার লগে আইজ শেষ করমু, আও। আমি তফুর আলীর বউ। তুমার লগে আমার সংসার করাটা বড় কঠিন অইবো। আটতায় পারো না নি। ধরো, ওগু তো রাখো চাই। রাখো, আমি পেশাবটা করি, ধরো। অনো রাখো, অন্তত পেশাবটা করি। এই মালাতে হবে মিলন, আশুক মাশুক দুইজনার, একটা ফুলের মালা গাঁথিয়া দাও ছিটাইতাম। সেই বাতিজা। হাই। হাই। আসমান থাকি পড়ছো না কিতা? তুমি কে? তুমারে চিনলাম না, সাদা বেটা ইগু কি কইনো বন্য? আমি তফুর আলীর বউ, তাইন আমার জামাই। তফুর আলীর বউ নি? ইয়া মালিক, ই নিঃসন্তানে তুমারে পালের কিলা? তার মানে কিতা কইতা চাইরা চাচা? না, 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 চাচা নায়, চাচা নায়, ভাই দেখো আমার, এগোতে নইছে কিতা জানো নি? তার ঘর তুমি কররায় কিলা, অউ কথাউ আমি বুঝাইতাম চাইরাম। ইগু আস্তা একটা গুলাহান দেশ। আপনে ঠিক কইছইন চাচা, তানরে লইয়া আমি বড় একটা সমস্যাত আছি। হাছা কথা কইছো গো বইন, হে একটা সমস্যা। তবে সব সমস্যার সমাধান মন্তাজ আলী উজফ লুয়ান। বুঝলাম না চাচা, টুকু টুকু। কিতা কইতে চাইরা ভাইসাব আপনে? অউ কথাউ কইতাম চাইরাম, মানে তফুর আলী একটা আস্তা হালতে লাচার, বুঝছো নি? অউ কইরাম যে তার ঘর বেশি দিন তুমি করতায় পারতায় নায়, যুদি কুনু লাখান ভাঙ্গিয়া নানি, জুড়া ছুটিয়া নানি কুনু গায় নালে বাতারে যাওগি তে মন্তাজ আলীরে স্মরণে রাখিও। আচ্ছা, চাচা। আচ্ছা, ইয়া মালিক, I love you. যার হাতে অইছে না, তার হাতাইশও অইতো না। ই কারে লইয়া আমি সংসার করি রে? ইয়াল্লা, ইয়াল্লা, অখন ইতা কইও না। আমার জামাইগু এমনেও খাটাস। ওই দেখো বুরকা দিছে ফিনবার লাগি। আমি এমনেও ফিনছি না। আমার উপরে বিগড়াইল। ওই গো বইন, ওই গো একটা খাটাস, বুঝছো নি? ইগু সংসার বেশি দিন করতায় পারতায় নায়, বুঝছো নি? অউ এরলাগি ইটা কইরাম, তুমারে আমার যে ভালা লাগছে। ইয়া আল্লাহ, আরক শয়তানে লাগাল পাইলিছে। আমি বউ লইয়া আটরাম, ইনা চিনি লইয়া আটরাম, যেনো যাই অখানো খালি ফিফরা আর ফিফরা। আচ্ছা, তে যাইগি, পরে দেখা অইবো। আচ্ছা, দেখা অইবো, তুমার বেদিন গুছলি যাব, যাইগি, বাই বাই, আচ্ছা, আমার বাই দেখা বাই। হবে। ইয়াল্লা, তুমি অনো নি? ইনো যে ঠাডা পড়া রইদো আমারে খাড়া করি থইছো, এর লাগি অউ সেমাত গিয়া উবাইছলাম। মন্তাজ চাচা পাইয়া রাস্তাত তোমারে মাতাইরা, বালা বুরা জিগাইরা। মন্তাজ চাচা বালা বুরা জিগা। হয়, হয়। আচ্ছা, আইও। বাড়িত যাও। আল্লার ঘর মসজিদো নাই কিতা জুতা চুরি, নমাজো গেলায় তে জুতা লইয়া যায়গি। 2 মাসো গেলাম মসজিদো, অখন নাই জুতা, দুই লোকর দোকান দিয়া গেছে গিয়া। দুই তিন বাড়ি মারি দিলাম, কেউরর বাড়িত জুতা নাই। যাও আটো আস্তে আস্তে গাঁও আতাইলিমু। মনাইর জুতা রাখতা উঠতে পারতায় না। চুরর ঘরর চুর অকল, দেখমু আমার জুতা নিয়া রাখো কিলা। ওরা বাচ্চাই। কিতা রে? এ মতই নি রে? ও। অনো খাড়া চাই। কিতা? কুনতা কইতে অইলে কইলা রে বা, মাথায় তো কাম করে না। উবা রে বা, আর গাদা দেখাইছে, একটা মশা খাইলা। আস্তা দুনিয়ায় মুখা দেখবা তো আটা যায়, কিন্তু ইবাদি দিন সবর আটা যায় না, মশা কামড়াইয়া রাখে না, বুঝছস নি? খালি মেম্বার অইতা, জনপ্রতিনিধি অইতা, রাস্তাঘাটে কয়েল দো, মানুষ বাঁচাও। কইতা কইলা রে বা। আচ্ছা, হুন। ও। কইতাম চাইরাম গতকাইল তুই কিতা আমরা মসজিদো গেছলে নমাজো? গেছলাম রে বা, গেছলাম। ওই দেখি নামাজ পড়িরা পেটর ভুকে ভালা লাগে না, আইছি। মতই, তুমি যুদি কাইলকে মসজিদো যাইয়া থাকো, তাইলে তো নমাজো তুমি আছলায়। ওই দেখো ভাই, তুমারে একটা জিনিস দেখাই। ও দেখো দুই লগর দুই জুতা। ও জুতার মালিক অইলাম গিয়া আমি, আর ই জুতার মালিক কে জানি না। ওই দেখ, নমাজ থাকি বার অইছি, বার অইয়া আইয়া দেখি ও দোকান থোয়া। আমার ওখানোর লগর জুতা নাই। কে গিয়া পাল্টাইয়া লইয়া গেছে গিয়া আমার এক ঠেং লইয়া, বুঝছস নি? অখন আস্তা ই দুনিয়ায় তুকাইয়া মিলের না আমার জুতা খান্তা। দেখান চিনস নি তুই? ইয়া আল্লাহ, অউ দেখরাম জুতা। হউ পাওখান্তা কিলা উদ্ধার করতাম। উদ্ধার করিলে পারলে তো 600 টেকার মালিক অইগেলাম নে। কুফারাতো গেছেগি। কিতা রে মতই, তাস কি খাইলে কেনে? না, ও চিন্তা কররাম, তুমি এক কাম করো না। আসর জোহর, দুই অক্ত যাইওগি, ভাগ্য ভালা থাকলে পাইলিতায় পারো। দূর বেটা, দুই অক্ত কিতা মারস? আসর, মাগরিব, এশা, ফজর পর্যন্ত গেছি। গিয়া নমাজ পড়ছি। ও জুতার আশায়, কিন্তু ই ঠেং, ই পাও আর আইন না মসজিদেদি, বুঝছো? ও আচ্ছা, আচ্ছা। আচ্ছা, দেখি দেই। কিতা? ওখান তোমার নি? ও, ইখান আমার। রাখো। ধরো। রাখলাম। ওখানর মালিকরে যদি আমি পাই, তে তো পাইলাম। আর তোমার খান চেষ্টা করমু তুকাই আনি বার করি। হ্যাঁ, বার করি তো পাইলে লই আইমু। ও ভাই রে, ও ভাই, জ্ঞানী মাত মাতিস না, ও ভাই, ছাড়, জুতা ছাড়। তোর কাছে যদি দরকার দিলে অইবো নি বেটা? আমি দরকার লাগলে সারা গাঁও তাটিমু। আস্তা গাঁওয়ে অইলা গি 313 ঘর। দরকার লাগলে 313 ঘরো মনাই মিয়া যাইবা। গিয়া দেখবা জুতা মনাই মিয়ার লগে কে পাল্টাইয়া লইয়া গেছে। কুন চুরর ঘরর চুরে নমাজর বেশ ধরিয়া জুতা চুরি করিয়া লইয়া যায়। মানষর জুতার মাঝে ওখানোর জাগাত ওখান, ওখানোর জাগাত ওখান করিয়া থইয়া যায়। বুঝছো নি? আর এমন বেইজ্জত করমু চুর ধরলে তো ইখান তো আর বুঝরায়। ও মনাই ভাইসাব, এক কাম করুকা, ইতা তুকাই তুকাই পাইতা না, চুরে নিছেগি, বুঝছইন নি? এক কাম করইন না, আপনার ওই যেন কালা ওখানতা আমারে দিলাউকা, আমি দেখি চানাচুর টানাচুর খাইমু নে বেচিয়া বা। দূর বেটা, কিতা মাতস? ই ডেলডেলা মুখ আর বেলবেলা মাত মাতরে নি। মনাই মিয়ার পকেট থাকি 5 টেকা বার করা কত না কষ্ট, এর মাঝে তুই উঠিয়া কইরে ও জুতা তুই নিতে গিয়া, তুই চানাচুর খাইতে রে ফুন। আমি জুতা তোরে দিতাম নায়। তোরে কিতা অখন যদি আমার হালাই ভাইয়া উঠে, তারে দিতাম না। কারণ অইছে কিতা জানোস নি? মসজিদো গিয়া মুসল্লি অকল যে যে জুতা চুরি করইন, আমি এনতানরে ধরতাম। কুন মুসল্লি জুতা খান্তা চুরি করিয়া রাখলা, আমার খান্তা লইয়া গেলা, তানরে ধরতাম করি দরকার লাগলে মরার আগ পর্যন্ত জুতা মনাই মিয়ার কাছে থাকবা, ফসিবা দরকার লাগলে, বুঝছো? আমি তো খালি তুকাইরাম, আমার তুতায় খালি সু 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 করের। ও এমন বেইজ্জত করা দিমু, দেখবে তো দরকার লাগলে মাইক তিনটা আনমু বাড়া করিয়া বাজার থাকি, আর মাইকও ডাকিয়া বেইজ্জত। ওয়া, চিল্লা চিল্লি করি লাভ নাই রে বা, বুঝছো নি? ইতা বাদ দেও, বাদ দেও। এক কাম করো। ওখান বাইরে দিলাও, 10 টেকা দিমনে, বুঝছো নি? আর ওখান বেচিয়া চানাচুর টানাচুর ইখানো কিতা সোনা ধরছে নি? তুই যে নিতে পারি পাগল অই গেলে। তোরে একটা কথা আমি কিতা বাংলাতে কই আর বুঝরে আনি, তোর কানেতে ফুতার নানি। যে আমার জুতা মসজিদো যাওয়ার পর থাকি যেহেতু নাই অই গেছে, চুরি অই গেছে, উল্টা পাল্টা অই গেছে, আমি চুর ধরতাম। আজকে আমার জুতা নাই অইছে, আমার লগে উল্টা পাল্টা অইছে। কাইলকু অইবো আরকজনর, আরকজন অইবো আরকজন মেহমানর। ওটার লাগি আগে চুর ধরতে অইবো, চুরে তাস দিতে অইবো, বুঝছস? ভাই যা হুন, বালা দিকে গড় গঠন দিয়া। ও ভাবো দে, আর এমন বেড়োগা এক তোমার পাও কুনতা আইতো না রে বা, আমি তো 10টা টেকা দিলে দূর বেটা, তুই আর একদম বেসাই যাও ওই দে। এমন এক পাওয়ার ওই যে আমার তো পাওয়া লাগতো না ভাই, কেন? ওই যে পাওয়া লাগতো না লম্বা ভাই। মাত ও নাই ভাই। দূর নাই ভাই। ও। আর বড় এক কুকার তো গেছে এই জুতাটা রে। যদি লইতাম পারতাম টেকনিক খাটাইয়া নাই নি। এই জুতার দাম মিনিমাম 1800 টেকা আছে। 1800 টেকা বেচলে তো মতই টেকনিকে ফুল ফুল অইয়া চললা নে। মনাই মিয়া তোমায় ছাড়তাম নায়, ছাড়তাম নায়। আমিও লোক ছাড়তাম নায়, জুতা কেন উদ্ধার করি ছাড়তাম, নাইলে আমি মতই টেকনিক অই নাই, বুঝছো? দেখলে নি রে বাবা, তোর বাপে আমার লগে অত বছর সংসার করলা, এখন শেষ কাটালো আমার লগে কত বড় ধুকা দিরা আমারে তাই। ভাইজি গো, বাবা অইলো কি নানি, ওই গোলাপর কাটার লাগান নানি, ছক্কা ছয় ফুল, যে কামাইয়ারা। ছক্কা ছয় ফুল কিতা বেটা? ইগো অইলো কি ছয় নয় ভরপুর, আস্তা একটা লুজ ফুল। তান চরিত্র যে খারাপ রে না, আমি যে ফুরিরে বালা পাই, তাইন ও ফুরিরেও বালা পাইলাইন। কত বড় খারাপ দেখরায়নি, আস্তা একটা খারাপ টেটুর পুয়া। বাবা রে, আগে তো তাইন ইতা কুন্তাও করছইন না, এখন বুড়া বয়সে আইয়া তাইন কেনে যে ইতা কররা, আমি কুন্তাও বুঝরাম না রে বাবা। মাইজি গো, মা, ও তো কথা আছে না, যে যেমন তে তেমন অওয়াও লাগে। তুমি অখন থাকি কিতা করবা জানো নি? অউ যেন বিলাইরে যেলা মারো না দজি দি, অলা খালি উঠতে বইতে দজি দি বাড়িয়াইবায়, ঝাঁটা দি বাড়িয়াইবায়, তুমি টেউয়া দি বাড়িয়াইবায়। তো তখন ঠিক অইযিবায়। তান ইতা চরিত্র উরিত্র সবতা বাগিয়া যাইবোগি জানলাম কাই। খালি বাপে অইযিমু, নাইলে জামাই কিলা ঠিক করন লাগে, ইলা আমি বালা করি চিনি। মাইজি গো, জামাই বউ অইলো কি নানি? তুমি যদি না একটা সময় একবার মারো নানি, তে মাইনষে কুনতা কইতো নায়, কাটবো। আর আমি ফুয়া তো, আমি যদি মাতি বেটায় বাড়িয়া আমারে পিটিলাইবো, বার করে। ও আমার আফজলর মা। কিতা অইছে, কই গেছলা? ইয়া, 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 রাগ করিস না তে, তুই বালা আছস নি? অখান আইয়া জিকাইরা বালা আছি নি, অত সময় কই আছলা? ইয়ে তো বড় মুসিবত হে। মাইজি, যে বুদ্ধি বাবার গো, তুমার লগে নানি মিঠা মিঠা মাতিয়া তুমার গেছ থাকি আজিরা লইরা। দূর বালকা খারাপ টেটর ফুয়া, তুই এনার মাঝে আঙ্গুল মারিস না। এ রে, হাছা করি কও, তুমি কুনানো আছলা? এ রে, আমি কই আছলাম, তুই নি উঠিয়া কইলে বাজারে। কান্দিস না তো, আল্লাহ, আগে বুড়া বেজে, উবা বে, হুনবে। আমার কথা হুনতে, জামাইও কই হুনতে। তুই কইলে নালিয়া খাইতে, ও গেলাম বাজারে। ওই দেখো, মাইজি, কান্দিও না, কান্দিও না, কান্দিও না। কান্দিস না তো, আমার কথা হুন, দূর, গাগা তাকে তার ফিরি, আমার কথা হুন। আচ্ছা, ও বাবা, হ্যাঁ? তুমি তো মাইজিরে আত করিলাইরায়, তুমি ওটা নালিয়া বানাত গেছো। নালিয়া কই? কিলা লইতাম? নালিয়া কইছে, ইতা ইয়ো না, ইতা বুলে কিতা বৈশাখ মাইয়া ডাকুক দিলাইছে, ইতা টনটন অই গেছে। ইতা খাইলে চিত্ত অইবার লাগি লইছি না, আমার বউয়ে চিত্ত অই। আনবার তিনো তা নাই রে, ডাকো বই উতার না, নি কারে কিতা কইরায় তুমি? তুমি আর আমারে বুঝানি লাগতো না, আমি স্বপ্নে দেখছি তুমি কাইল রাইত কুনানো গিয়া ট্যাঙ্কি মারি আইছো। বেশি ফুড়ি তাইন তো লাগান না, না, কান্দিও না। বেটা, থাকতে থাকতে নানি করে লইয়া যাও। আর নাইলে যদি রাগ উঠে নানি বেটা, আর আমারে তো তুমার বাড়ি বাড়ি আইলেবো। আচ্ছা বাবা, আচ্ছা কথা কইলাও চান, তুমি কুনানো আছলায়? তোরে অখন ইন্টারভিউ দেওয়া লাগবো নি? আমারে মন্নান টাকু ভাইয়ে পাইছইন। উঠিয়া কইলা, "মন্তাজ আলী খাড়া রে বা?" কইলাম, "কউক্কা চাইন ভাই কিতা?" আমারে উঠিয়া কইরা, "আমি বাদো মাইয়া নানি। তোর গেছে অউ যে তা মালতীর বীজ আছে নি?" আমি কইলাম, "মালতী ধান তো আমার নাই।" অউ কইরা তান নানি দুই পুরা ধানর দরকার। অউ তার লগে গফো আছলাম। অখন মারে দিছে তুসলাই আর তোর মায়ে লাগাইছে আমার লগে বাজিগরি। বিশ্বাস করো, কসম গো সোনা, আমি কুনু বায় আছলাম না। আমি কিয় টাঙ্কি মারতাম আর কিতা মারতাম, ইতার আর বয়স রইছে নি? অইছে, আমার আর বুঝানি লাগতো না। আইজ থাকি তুমি আর ঘর থাকি বার অইতা পারতায় না, না করি দিলাম তুমারে। আর যুদি তুমি ঘর থাকি বার অও, তে আমারে আর পাইতায় না তুমি। না করি, এই আর আফজল ঘরো, ঘরো, ঘরো না, আমিও ঘরো যাই। আল্লাহ, আল্লাহ, আমার বউ, এই তোর মারে তুই কিতা লাগাইছস? আমি কিতা কইছি? তে কিতা তোর? তুই এনে ভাই, পুরো চাইতে লাগাল, ওয়া, ওয়া, ওয়া। আমার অত ঠান্ডা বউ উঠলে কিলা? আমার অত ঠান্ডা বউ উঠলে কিলা? একমাত্র তুই কিতা ও বাবা, লাগাইছস? ঠান্ডা অইতে অইতে যেন একদম মানে জোর দর গরম গরম অই যাবে। ঘরো যা। ইয়া, তোমার ঘরো যা, ঘরো যা, কইয়া দিলাম। মার ফুয়া মরি যা, মার ফুয়া মরি যা, আমি যে জিনিস দেখি আইছি। কিতা কইলে? হ্যাঁ? মরি যিতাম। কিতা? কেনে মরি যিতাম মা ফুয়া? কিতা দেখি আইছো? কিতা দেখি আইছো? মাইজি গো! এই, এই, কইতাম নি? না বেটা, দূর করে যা, করে যা। ভালা অইছে, ভালা অইছে, টাকা লাগবে। মামলতি। এ রে বউ। কত বিপদ। এক মাইলে নাউরিরে লইয়া বিপদো আছি। ও মাইলে নাউরি, তোর যুদি আমারে ভালা লাগে না, আমারে ক, তোরে ছাড়ি দিমু নে রে মাইলে নাউরি। তবু আমারে ই যন্ত্রণা দিস না। এ রে ভাই, হুনো, অত সময় ধরি তুমার চিল্লানি হুনরাম, অত চিল্লানি কিতা লাগি চিল্লাইরায়? তুমার যুদি আমারে ভালা লাগে না, তে আমারে তালাক দিলাও, আমি যাইগি। ওই, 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 হুনো তো, তালাক তুমারে দিলাইলাম অনে ঠিক অউ। তালাক দেওয়া তো সুজা নায়, তালাক দেওয়া বউত বিষয় আশয় আছে। আর তুমার যে গলা ইটা, যে মাইক লাগাই দিলায়, আস্তা গাঁও হুনাইবার। আর নাইলে মসজিদর মাইক অইলে আওয়াজ থাকে, আর বেশি আওয়াজ তুমার। আমার ফাটা গলা দেখি আনছো না? আরে ওরা তো কমাইয়া মাতো, রাস্তা বায় বার অইলে কিতা? ও বেটা এমনে চায়, ও বেটা এমনে চায়, তুমি চাও, অমনি এমনে চাও। ও সোনার মাই গো, মাইনষে চউখ দিয়া দিছইন আল্লায়, মাইনষে চাইবো না নি? কেনে, দুষ কিতা আমার নি? আল্লায় চউখ দিছইন, সব বায় চাইবার লাগি না, বালা জিনিস যদি চাইতায়, চউখরে বালা কামো লাগাইতায়, ই আপনে তাহলে চাবার লাগি না। বাদ কাম কিতা করলাম? তুমার সমস্যাটা কিতা কও আমারে? তুমি পর পুরুষর বায় এমনে এমনে চাইবায়। ও ভাই হুনো, অত ফর্দা ফর্দা মারাইও না। তুমার ঘর করতাম না, আমি কইছি তো আমারে দিলাও। তুমি কিতা কম করছো নি? আমার ঘর করতায় না, তে বারা করতায় নি? ইনো বিরিঙ্গর মাতর টাইম নাই, বাজারো কুনবালা যাইতায়, মনে আছে নি? বাজারো যাইতাম, আর তুমি আরাম পাইলিতায় না নি, বাড়ি খালি পাইতায়। এরে গো, হুনো অখন, তুমি অইলায় গিয়া আমার লাগি একটা সন্দেহর বাস্ক। তুমি আমারে খালি সন্দেহ করো, কিতা সন্দেহ অততা তুমার হে? দেখা যায় দুই আনা বিশ্বাস করো না তুমি আমারে। তুমারে আমি দুই আনার বিশ্বাস করতাম না নি? দুই আনা তো খুব বেশি কই দিছো, আমি এক আনার বিশ্বাসও করি না। আর কিলা তুমারে বিশ্বাস করতাম কও চাইন? রাস্তাত আইরায়, আমার দাদার লগর বেটা মন্তাজ, ও মন্তাজর লগে লাগাই দিলায় ইষ্টি বিষ্টি মিষ্টি। আমি ইষ্টি বিষ্টি কিতা করলাম? বেটায় রাস্তাত পাইয়া আমারে মাতাইলো, আমিও বেটারে মাতাইলাম। ইখান কিতা দুষ অই গেছে নি? বেশি মাতিস না, চুলাইল খোলা যদি থাকে না নি, মাছি এমনেউ বইবো। ছি, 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 ছি। তোর মাঝে এক জারা লাজ লজ্জা কুন্তা নাই। কিতা কইলা তুমি আমারে? আমি চুলাইল কলা, মাছি বয় না নি? কইছি। আর পর্দা। ও, কইছি। হ্যাঁ? আইজ থাকি তুমি আমারে হিকাইবা পর্দা কিলা করে। পর্দা রাখো, আমি আইরাম। আও যা, আও তো, আও যা। তুমারে পর্দা আমি হিকাই। আমি হিকাইতাম না, তে কে হিকাইতো পর্দা? আইজ অতটা বছর ধরি তুমারে পর্দা হিকানির লাগি কত চেষ্টা করলাম, কিন্তু পারলাম না। আমিও হিকাইমু, তফুর আলী হিকাইবা তুমারে। অনো বা, তুমি আমারে আজকে হিকাইবা পর্দা করা। উবাইলা। ও হিকাইবা। ও হিকাইবা। ই কিতা করে? ইখান আমি দিতাম। কেনে? চিন্তা না কেনে? পর্দা করতে না নি? একবারে ফের ফেরা করি বালাই দিত আর। আমারে পর্দা করা হিকাইতা না নি? আমারে যেতা কররা, পর্দা করা হিকাইতা না নি? মান সম্মান আমার লাগে না নি? এরে, তুমি তো ঠিক করো না। ঠিক করো না কইলাম। কিতা? একটা ঠিক করো না কইলাম। আমার কথা হুনো। পর্দা, পর্দা করো। আইজ পর্দার ভিতরে তুমারে হারাইলাম। ও বুরকা পিন্দিয়া তুমি পর্দাশীল অইয়া তুমি বারাইয়া যাইতায়। আধা ঘন্টার ভিতরে বাজার করো লইয়া। ঠিক করো না কইছি। কিতা ঠিক করতাম, যাও বাবা। জীবন অতিষ্ঠ করি দিছে আমার। খালি পর্দা, পর্দা, বুরকা, বুরকা। আমি ও কিতা দেখলাম, দেখরায় নি? তফুরর বউ আমার লাগি পাগল অই গেছে। তে তো স্মার্ট আছে মোটামুটি। আল্লায় যা করে আইজ তফুরর বাড়ি। তুই জুতা চুর পাইছে না, জুতা পাওয়া লাগাইতাম না, লইতাম না। ও মন্তাজ, খাড়াও চাই। হ্যাঁ? কিতা রে মনাই, বড় ফায়ার দেখা যায়। ফায়ার কিতা এমনে অইরা আপনি? 2 মাসে গেছলাম মসজিদো নামাজো। আমার জুতা কান্তা তাফাই। তোর জুতা নিছে কি? অয়। ইয়া আল্লাহ রে ভাই, ইতা তো নেক জাতর, বুঝছো নি? চুর চুরটা অকল মসজিদো। কুনু মানতেও নানি, মানুষ নামাজো লাগলেও জুতা কাম লই যায়। ওই তো নাই। হ্যাঁ? ওই তো দুই লোকর দোকান। ওখান আমার। তোর তো দেখলাম বদলা বদলি খাইছে। আরে বাবা, তুমি বদলা বদলি খায়, বাদর অক্ত তো আইতো না নমাজো, জুয়র অক্ত বদলা বদলি খাইছে, আসর অক্ত আইতো, আইয়া সমাধান করি যা, জুতা দিয়া যাইতো আনি। আমি আসর নমাজো গেছি, মাগরিবর নমাজো গেছি, এশার নমাজো গেছি, ফজর পর্যন্ত গেলাম চাচা, কিন্তু জুতার কুনু খবর নাই। বাদে করলাম কি জানো নি, ফজর নমাজ পড়িয়াও আমি ডাইরেক্ট হুজরার ভিতরে। ইমাম সাবে আমারে উঠিয়া কইন, "কিতা বা মনাই মিয়া, তুমি হুজরার ভিতরে কেনে হামাইলায়?" কইলাম, "আপনার জুতা কান্তা কই দেখাউক্কা চাইন।" কইলা, "কেনে কিতা বিষয়?" কইলাম, "জি না, একটু সমস্যা আছে।" অখন বাদে দেখি না, বিচারার জুতার লগে মিল খাইছে না, বেড়াছেড়া খাইছে না। গেলাম দৌড় তুলি মুয়াজ্জিনর অনো। গিয়া মুয়াজ্জিনরে কইলাম, "ওয়া, আউক্কা চাইন, আপনার পাও কান্তা দেখা।" কইলা, "কিতা অইছে?" কইলাম, "জুতার দরকার আমার।" ওরা জুতা কিতা নিতা নি? কইলাম, "না, না, বেড়াছেড়া খাইছে।" দেখি বিচারারও নাই। মতল্লির বাড়িত গেলাম, হিকানো না। মুসল্লিন যে কুনু একজনে আমার জুতা কান্তা বদলাইছে, বুঝছো নি? আমি তো চাচা বুঝরায় তো, পাগল উছলিয়া দিলাইছে জুতা লইয়া। যা করে আল্লায়, আমিও তো জুতা লইয়া লইয়া আটরাম। যদি পাইলে আনি, এমন বেইজ্জত করা দিমু, দরকার লাগলে মাইক তিনটা আনমু বাজার থাকি, বুঝছো নি? বাড়া করিয়া মাইক লাগাইয়া আস্তা গাঁওর মাঝে হুনবা। আরে জুতা চুরর বেইজ্জত। না বে মনাই, তোর জুতা চুরি করছে না কেউ, বদলি খাইছে। তুই তুকাইয়া দেখ, গিয়ে নিচে গিবে এমনু দিব না, খানোকা বকাবকি করিস না। আরে বাবা, মনাইরে জ্ঞান দিও না, বুঝছো নি? মনাইয়ে জ্ঞান বিরান করি বাজি করিয়া মানষরে পার্সেল দেইন, বুঝছো নি? মানষে পার্সেল লইয়া যাইন মনাইর গেছ থাকি জ্ঞান। ও বা চাও, ও বা চাও, নয়ন গাইজা। ও যে ওখান আমার, ওখান অইলো গি হো মুসল্লির, যে নিছে আমার খান বদলাইয়া। এই যে বেগড়া সাইজ, এই যে আনমডেল সাইজ, আমার পাও দেখো, আর বেটার পাও দেখো। ইতা মুসল্লিন্তে নিছইন। তা কিছু কিছু মুসল্লি বার অইছইন চুর। জুতা চুরি করে নাই যে মানষর মসজিদো, নমাজর বেশ ধরিয়া, বুঝছো নি? আমি তো আর নমাজো আইতাম নায়। আমি পয়লা যাবা তু বাবারে 2 মাস পরে গেছি, গিয়ার লমার জুতা খুয়াইলছি। দুই লোকর দোকান লইয়া আটরাম, আমি আর নমাজো আইতাম না রে ফুত। নমাজো গেলেও জুতা শেষ, আর গেলে খালি পায়ে। দূর বেটা, জুতা নিলো করি তুই নমাজো যাইতে না নি, আর সাইজ মুসল্লিরে দুষবে না। মুসল্লি তো মুসল্লিউ, মসজিদো যে যে নিয়তে যায় রে বাবা, তারও নিয়ত পুরা অয়। যেগু যায় জুতা চুরি, তে জুতাও চুরি করে মুসল্লির বেশ ধরিয়া। যেগু যায় মোবাইল চুরি, তে মোবাইল চুরি করে মুসল্লির বেশ ধরিয়া। ও তার লাগি কিতা মুসল্লি চুর অই গেল রে? মুসল্লি মুসল্লির জাগাত আছে, চুর তো তার নিয়ত বেজাল। হতায় নিছে তোর জুতা, আর দেখগি যা খানোকা বকিতা 150 টেকার এক জুতা, আর খানোকা যে খাক ফরার ফুয়ারে বকরে, ইতা গাউর মানষে বেটা বাদ কইবো। আরে বাবা রে, হুনো, আমার জুতা বালা প্লাস্টিকর 150 টেকা, কিন্তু তার জুতা কত? চামড়ার বা, মনো কয় এগুর শরীলো বাত আছে বা মিরকির সমস্যা আছে, বুঝছো নি? চামড়ার জুতা, 800-900 টেকার জুতা যে ফালাই আছে, ধাক্কা মারি যে গেল গিয়া আমার উপরে এই সসরাম থইয়া, বুঝছো নি চাচা? আর এই যে পানি কাঞ্জি বাড়ছে, পানি কাঞ্জির মাঝে বাজারো যাইতাম কিলা জুতা আনাত, হ্যাঁ? এমন এক বিপদর মাঝে পড়ছি বা, খালি পায়ে চক্কর দিরাম দুই জুতা আতো লইয়া। ও বাবা রে, কিগুর বাড়িত কিবা মেহমান আইছে, বুঝছো? যার বুলে লইয়া গেছে, খানোকা গাইড দেয়, দামি জুতা বে দেখা যায়। তুমি কইরায় নি মেহমানে লইয়া গেছে কি? ওই, ও। আর ই গাঁও কা কুনু মেহমান হামাই পারতাম না। মেহমান বাড়ি মারি ফেলাই দিবো। বেটা, তোরে আমার বাপেও বুঝাইতো। বুঝছো নি? মেহমান বাড়ি মারি ফেলাই দিবো। চাচা, দেখিও রে বাবা, লাড়িকে দেখো। আমি আর নিয়ত আছি রে বাবা রে, মাতিস না। বরাবর বাচ্চা। ও কি আর রে, বুঝি কি? ও। মতিচ্ছা নিবা? হ্যাঁ। চিনতে আনিবা? আইনি বেটা। ও, আচ্ছা। কিন্তু কিতা করো? কিছু না, তোমার জুতা খানটা দেখি চাই, চাচা। দূর রাখা। দাঁড়া, উবাও, দেখি, জুতা খানটা দেখি। দেখি, লঙ্গি তুলো। জুতা কিতা লাগে বেটা? উবা, লঙ্গি রাখো, দেখি। ও। না বা, ই জুতা আমার নায়। এ বেটা মনাই, তুই জুতা খুলে এলো আইলে কিতা লাগে? বিষয়টা বুঝলাম না। বিষয় বুঝতায় না রে বা, বিষয়টা করে সিম্পল বুঝিয়া যদি দিলাই তোমারে। ও দেনে দুই লোকর দোকান জুতা লইয়া আটরাম আমি। বুঝছো নি? আমি ভুক্তভোগী, নমাজো গিয়া। এ দুই লোকর দোকান জুতা, বুঝছো নি? আমারে থইয়া গেছে গি মসজিদো। আর আমি নমাজ পড়িয়া বারইয়া দেখি দুই লোকর দোকান, আমার জুতা নাই। ওটা লাগি চক্কর দিলাম, একটু আগে মন্তাজ চাচারে পাইছিলাম, বেচারা উঠিয়া কইছইন, হয়তো কুনু মেহমান মনে অয় আইছিল, আর রুশোর মুখে তোর জুতা এখান লইয়া গেছে গি, আর ফাও করি আর বেটার এখান, আর তার বেটার এখান থইয়া গেছে গি। অখন যা বাটো আছে, বুঝছো নি চাচা, আমি অখানো খেপ ধরিয়া পড়ছি, গাঁওত আর মেহমান হামাইতা না, মেহমান হামাইয়া মসজিদ থাকি জুতা উতা লইয়া যাইন গি উল্টাইয়া পাল্টাইয়া। এ মনাই, মেহমান আইতো পারতো না মানে? আইজ আমার দামান আইতো। তুই না কস কিতা বুঝছি না আমি। না, না, না রে বাবা, তুমার দামান অউক্কা যেছা অউক্কা, বুঝছো নি? আইজকে থাকি যতদিন আমি মনাই মিয়া আমার জুতা পাইছি না, অতদিন ই গাঁওর মুখায় আর কুনু মেহমান সেমান হামাইতো পারতা নায়, বুঝছো নি? আমি অউ বর্গা গাড়ি যা থইলাম, দরকার লাগলে রাস্তার মুখো উবাই রইমু আমি, বুঝছো নি? তুমার দামানরে না করো ফোন দিয়া, কও আইতো না, গাঁওত মসজিদ থাকি জুতা চুরি অইছে। ওরে বেটা, তুই পাগল অই গেছস আসলে বেটা। ও বাবা, ইলা গিয়ার দেখাই মাতিও না, তুমি যাইও না, দামান হামাইতো পারতা না গাঁওত। ওরে বেটা, আমি যাই না। না, না, তুমি যাইতে পারতা না, তুমার দামানরে ফোন দি না করো। তুমার দামানরে ফোন দি না করো। আশ্চর্য, মানে আমার দামানরে না করতাম কেনে বেটা? তুমি বুঝো না নি, আমার জুতা নাই মসজিদ থাকি। তুমার দামান আইবো, আইয়া মসজিদো যাইবো, আরো কেউর জুতা ওলা উল্টা পাল্টা আমি করিয়া লইয়া আইবো, বুঝছো নি? অতএব তুমার দামানরে কও, আমরা গাঁওর এক পাগলার জুতা আছে, হে যখন তার জুতা পাইবো, তখন আইও রে বা, ফোন দিলে আমার সামনে। না, কোন বিপদে বলা? তুই তো না, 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 তুমি যাইতে পারতা না তো। তুমি যাইতে পারতা না তো। তুমি যাও, বাড়ি যাও। কোন ইয়ত পড়ছি রে তুমি বাড়ি যাও। তুমি বাড়ি যাও। তুমার দামান আনতে পারতা না গাঁওত। আমি অখানো উবাই রইমু। তুমার দামান কিতা? ওই বেটা, তুই হর বেটা। এ রে, ঠেলা ধাক্কা দিবে না। খবরদার মসজিদে ঠেলা মারবা না তুমি। তা মুরব্বিরে তুই অপমান কররে নি আমি বেটা? তুমারে কুনু অপমান করি, আমি তুমারে মারছি নি? তুই ঠেলা মারলে কেনে? আমি তুমারে ঠেলা মারছি, খালি মুরব্বিরে অপমান কররে নি তুই। না রে বা। যা, আমি যাবো, না, না, তুমি যাইও না, চাচা, দেখো, তুমারে আমি সম্মান করি যাক। তুমি যাইও না, তুমি যাইও না, তুমি বাড়ি যাও। ইস। তুমি বাড়ি যাও। তুমি বাড়ি যাও। তোরে লইয়া বড় যন্ত্রণা মতো ও, তুমি বাড়ি যাও, তুমি বাড়ি যাও। তুমি বাড়ি যাও। ইবা, ইতা না বেটা, না, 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 তুমি বাড়ি যাও না, আচ্ছা, আচ্ছা, অইতো না, তুমি বাড়ি যাইতে অইবো। অইতো না, চাচা, তুমি বাড়ি যাইতে অইবো। ওই, তুই তো যা রে বা, না, তুই যা। তুমি যাইতে পারতা না তো। কোন পাগলে লাগে পাইছে আমারে রে বা, আসলে রে বা। দেখমু তুমার দামান লইয়া আও কিলান গাঁওত। দেখমু। আমি বাড়ি থাকি ভাত কাটিয়া খাইয়া আইলাম। খাইয়া দেখমু আইয়া। দেখবে রে, আমারে শাসন করবে। আমারে শাসন করার অর্থ কিতা বুঝবে না, আর আমারে পর্দা হিকাইবে। আসসালামু আলাইকুম, আপনে কে বা? ওয়ালাইকুম আসসালাম। তফুর আলীর চা। ও চাচি, ই বুরকার ফিতা ময়লা গিলা ভাইজান? আর কইস না রে বাবা, আমার ঘরো এক জল্লাদনি আনছিলাম, এর মানে খাল কুদিয়া কুমির আনছিলাম রে বাবা। অউ জল্লাদনির যন্ত্রণায় আমি না ঘরো বইতাম পারি, না বারা গিয়া কুনু বইতাম পারি। তাইরে বুরকা হিকাইতাম, তাইরে আদব হিকাইতাম, তাইরে পর্দা হিকাইতাম। আমারে হিকার, আমারে চাচি, আমার কথা কইরা নি বা? অউ জল্লাদনির কথা কইরাম রে বাবা। কুন পাপ করছিলাম রে বাবা আমার জীবনে, আর অউ জল্লাদনি আমার ঘরো আনছিলাম। আমার সুখ, আমার শান্তি, আমার সবতারে বিসর্জন দিলাই। ও তফুর আলীর চা, কথা ঠিক কইছো। ইলা কিছু বেলজ্জা নারী অকল আছইন ই সমাজে, বুঝছো নি? পর্দার আড়ালো তারা থাকতোই চায় না, তারা সবসময় খোলামেলা পাখি যেলা উড়ে, ওলা উড়াত থাকতো চায়। জামাইর কথা হুনে না, বেয়াদ্দব বা। অউ কথাখান তা রে বাবা, তুমি বুঝছো রে বা। আমার কথা অইলো আমার বউ, মাইনষে কেনে দেখতো? আমি যুদি পর্দার কথা কই, তে আমারে কয় কিতা? কয় আমি অইলাম তফুর আলীর বউ, সকলে দেখতো আমারে। কথা কইছো রে বাবা। তবে ইতা বউ অকলরে শাসনো রাখতায়, বুঝছো নি বা? আর ইতা খুলো বা, খারাপ লাগের, খুলো, খুলো। খুলো রে বাবা, আচ্ছা। ইতা খুলমু নে রে বাবা। খুলো। তুমি যাইতা কই বা? আমারে বারো ধান্দা লইয়া আমি আছি, বুঝছো নি? আমি বারো ধান্দা লইয়া আছি। ই কিতা বেটা আতো? ও ভাইজান, ওই দেখো দুই জাতের দোকান। ও পয়লা, মতইর টেকনিক ফেল রে বাবা, নাইলে মতইর টার্গেট কুনু সময় ফিল আপ ছাড়া আনফিল আপ অয় না, ওটা আনফিল আপ অই গেছে। মতই, তোর আতালাবির দুষ অখনো রইছে নি বে? ছাড়ি দে ইতা, দেখ তোর মতো যে জোয়ান ফুয়া, অখনো কাম করলে 500 টেকা রুজ পাইবে। ওরে বাবা রে, টেকার লাগি মতই জুতা চুরি করইন না তো, ইটা একটা শখ মতইর, বুঝছো নি? টেকনিক মতইর এটা ঐতিহ্য বা। আচ্ছা রে বাবা, তুই তোর টেকনিক লইয়া তুই থাক। যাইতায় নি বা? ওই, যাইগি। যাও, খেয়াল করি চলিও। আচ্ছা, যাইগি রে বাবা। ইতা কথা, আমি মতইর টেকনিক ফেল অইয়া ঘুররাম, আর তুমি তুমার বান্দি লইয়া ঘুরো। তো দেখা যায় আমরার বাড়ি, আমরার গাঁওর আউ কালি বনাই। দেখলে তো মারি লিবো, উছলি যাইবো, একটু উছলি গেছে। তারপরে বাচ্চা, বুঝলাম না। হিয়ালর বাচ্চা এগু কুনবায় দৌড়িয়া গেল। হে? এই, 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 বাস, এই, এগুরে তুই। আমি না। আব্বা, বাড়ি যায়। আব্বা, বাড়ি আছে। আমারে দেখে হিয়ালর বাচ্চার এখানে বা চিগা মুখা বনে মুখা দৌড় দিলে এখানে কোথায়? না, মানে, বা, আমার না মুতে দৌড়তে কইলাম, অনো যাইগি। আমারে দেখে এখানে দৌড়িছো যখন কো আসাই না, মানে না, কো। না, না, তুমি এদিন কমাইয়া কইলে না, রাস্তাঘাটে মুতা ঠিক না, কইলাম একটু ভিতরে গিয়া মুতি লইলাম। এই, বেটা, এই। হেমাইতে ছাত্তি আর আজ মুখে দি। ও তো না, ভাই, গো, না, না, আমারে বাঁচাও। এমনি মারমু ছাত্তি দি, দেখো। মারিলে বা, মারিলে বা। ও, আমারে দেখিয়া এখানে দৌড়িলে, কোন কারণে? কোন কারণে দৌড়িছো ছাত্তিটা? আচ্ছা, উবা, অনে ওই জায়গায় থাক, ছাত্তি বাদে লইব না, আমারে দেখিয়া কোন কারণে দৌড়িছো? তুমি জানো না নি, তোমারে দেখলে আমার ডর করে, শরীলে কাঁপ আরম্ভ হয়। কেনে? জানি না, তোমারে দেখলেও ডর করে, পাগল লাগান লাগে। আর আমি কিতা বাঘ নি? না, ওলানু গঠন। হে, কিতা? আমি কিতা বাঘরে খানি? না, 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 না। এই এলিয়নর বাচ্চা পাতিয়াস, তুই আমারে দেখিয়ারলে তোর গুর্দায় কাঁপে, কইলজায় কাঁপে, বুকে কাঁপে, ধরফর করে কেনে রে? নিশ্চিত তোর মায়ে আর তোর বাপে নানি তোরে মুরগর ঠেং খাওয়াইছইন। মুরগর ঠেং খাওয়ানির পরে তোর গুর্দা অইগেছে পাতলা, ওটার লাগি খালি ডর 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 করে, গুর্দা কাঁপে। ও মনাই ভাই, আরে আমারে ছাড়ি দেও, আমি যাইতাম গিয়া। তুমারে দেখলে ডর করে। ও মাইজি, বাবা গো। এ খাড়া, যাইবে নি? যাইবে নি? আগে ক, কাইলকে তুই মসজিদো গেছিলি নি মাঝে? ও গেছলাম তো, আমার কুনু দোষ নাই, আমি নাচিছি না, দৌড়িছি না, বুঝলায়নি? ও দিন ও বাড়ির আজকির আছে না নি? ওকে না নি, আমি নমাজ পড়াত লাগছি না নি, আমারে লতা মারছে, আমি কইছি লাগিস না। বাদে আবার নমাজো লাগছি, এ উঠে আমারে কুন্তা মারিছে, ও বাদে আমি গাইল দিলাইছলাম, আর কুন্তা করছি না। কিতা গাইল দিছলে? কইছি, "এ কুত্তা কুনানোর," কইয়া। আল্লাহর ঘর মসজিদো গাইল কেনে? আমারে নু মারছে নু। ওয়া, ওয়া, আ। খাড়া ধর, খাড়া ধর। ধর, ধর। ও ধরছি। বইছি। উঠ। উঠছি। আর জীবনে। আর জীবনে। আল্লাহর ঘর মসজিদো। আল্লাহর ঘর মসজিদো। গিয়া শয়তানি করতাম নায়। শয়তানি করতাম না। কেউরে গাইল দিতাম নায়। কেউরে গাইল দিতাম না। কেউরে জুতা যদি দেখি চুরি করতাম নায়। জুতা নিছি না তো আমি। ও, কেউরে জুতা দেখলে চুরি করতাম নায়। জুতা দেখলে চুরি করতাম না। এবলা কছাইন, অউ যে দুই জোড়া জুতা দেখরে, অউ জুতার মাঝে অখান অইলো গিয়া আমার, অখান। আর অউ জুতাখান তা কার তুই চিনস নি? আমরা গাঁওর কেউরর টেঙ্গো দেখলে নি, ফাও দেখলে নি, কে মসজিদো লইয়া হামাইলা দেখলে উগলে নি, দেখলে কছাইন, না তুই নিছস? না রে, না মনাই ভাই, আমি তো ইতা জুতা উতা দেখছি না। আর আমি তো চুর নায় রে, না, আমি তুমার জুতা উতা নিতাম মানে। এ বেটা, তোরে তো কইয়ার না তুই নিছস, বুঝছস নি? রাগে গুছে এখান অইগেছে। অতার লাগি মানুষ যায় না নমাজো, নমাজো গিয়া মুসল্লি অকলে জুতা চুরি করিলাইন, মুসল্লি অকল চুর। কিরে মুসল্লি অকলরে চুর কও কেনে, দুষ কেনে? যেগু চুর, এগু চুরর নিয়তে অয়। এ রে, কায়দা করিস না, ছাতি ফ্রাত করে আমি পড়ে দিছি নষ্ট। চিনস তো কত বড় আজরাইল আমি। কই যাই যাগি? কই যাই যাগি? যাইরাম গি, বাড়িত যাইতাম। যাও রে তুই, যাও রে তুই, জানো লান কই রাখি দা যাও। এই, এই, এই। কিতা? কি আইলা আমি? আমার কে বাড়িতে কই যাও? তোমার বাড়িও বাড়ি, বাড়িতে কই যাও? তুমারে ডরাইয়া ভুলি গেছি রে বাবা। Sorry, sorry. বাসেন, বাসেন। দেখছস না তুই নিছস। তোর মাতে কথা তো লাগে। ইয়াল্লা, আমার বংশর কুনু কেউ চুরি করছে না। তুই নিছস না, না নি? না, না, আমি ইতা নিয়া কিতা করতাম? তে সুন্দর বাবাই লইয়া যান জুতা। রোজান ভাই শুননা। না, আর নমাজো মাঝে যাইতাম না। নমাজো মাঝে যাইতাম না। নমাজো গেলে চুরি করিলাইন জুতা। যে মনাইর 5 টেকা কেউ খাইতো পারে না, অউ মনাইর জুতা নিছইন কি চুরি করি। দেখমু কার কইলজা কত বড়। খালি চুর। ইয়া মালিক, হ্যালো। ইয়াল্লা, তুমি আইছো নি? আইছি, আমি আইছি। তুমার জিও দেখি হবায় বারইয়া গেছে গি, তার লাগি কই আমার সোনার দুলারে দেখিয়া যাই। তুমি আইছো, আমার যে খুশি লাগে। খুশি তো লাগে রে, তো পুরার খবর তাই নাই। না, ই বেটার সংসার করতে আমার একটুকু ভালা লাগে না। আচ্ছা, কই যাই? ওই কইরাম, তুমার মতো একজন মানুষ পাইলে সারা জীবন আমি সুখে শান্তিতে থাকলাম অনে। তুমি মোর জীবনের ভাবনা, হৃদয়ে সুখের দোলা। নিজেকে আমি ভুলতে পারি, তোমাকে যাবে না ভোলা। তুমি মোর জীবনের ভাবনা, হৃদয়ে সুখের দোলা। তুমারে যদি আমি পাই না নি, আমার এক বউ আছে, যে তুমার তো নানি আমার খেদমতই করতে পারে না, তাইরে ছাড়ি দিমু। তুমি আছো তো আমার জীবনের সঙ্গী অইবা, কথা দেও। ওই, ওই, ইয়া মালিক, I love you too, কুলু কুলু সোনা। এই, আস্তে আস্তে, অখন যাওগি। এমনে বুড়া আমার উপরে বিগড়াইল। আমি বলে পর্দা করি না। কইছইন আমি পর্দা করলে আমার অত সৌন্দর্য কেউ দেখবো নি? তুমি দেখলায় নি? ইখান ঠিক, তুমার রূপ দেখিয়া আমি পাগল অই গেছি, বুঝছো নি? তবে আমার ঘরো নিলে না নি, অইছে না, অন্য কেউরে জীবনেও তুমারে দেখবার দিতাম না, আমি আবার পর্দা করাইমু। এ, ও কিতা কইলায় তুমি? আমি ইতা পর্দা উর্দা করতে পারতাম না। নাকি বুঝছি তে, আচ্ছা রাগ করিও না, এটা কথার কথা কইলাম, মনে করিলাও তুমি আমার, আমি তুমার, দুইজন দুইজনার, বুঝছো নি? আসলে তুমারে দেখার বাদ থাকি আমার চকুর মাঝে খালি টলবল টলবল করের, কষ্ট লাগছে না নি, তফুরে তুমারে ছাড়তাম, আমি তুমারে লুবিয়া নিতাম, কারণ দুইয়া চাইর খান করা ফরজ আছে, মনটা দিলে 2 নম্বর খান করলে কার কিতা অইছে, আমরা অইতো। না, বুড়া এগু আমার লগ ছাড়তো না, যেতা করার নানি আমারই করতে অইবো। বুঝছি তো, এরে কাম করি, আইয়া আনলে নানি কুন্তা দি বাড়ি বাড়ি মারিলি অইবো রে, বাদে উঠাইলি আর বাদে নানি আমারে খবর দিও, বুঝছো নি? চাইবো আমার ঘরর ই নম্বরে ফোন দিও না, বউয়ে ধরলে, বুঝছো নি? মাইলে লড়ি যে বাজার চলে না, চলে না, যেতে চলে না নি। একবারে বাপ দশা ঘটাইবা লাগবে। ও ভাই, হুনো, মারলে তো মারার কিছুর আসামি অই যায়। আচ্ছা। যেতা করার চলে বলে কৌশলে করতে এদিন অইবো। 800 দিছিলাম, পাইছলায় নি? পাইছি। আচ্ছা, দেওয়া লাগবো নি। তুমি খাইবে, এবারে তুমার আলতা শুনবো, তুমি ইতা কম দিও, নাইলে আমার বউ খাতো না, বুঝছো নি? আচ্ছা, কমাই আনো। তখন গেলে টেকা কইতে। আচ্ছা, তুমারে আমি দিমু না, তুমারে বিকাশ নম্বরে দিলে অইতো নাই। অইবো। আচ্ছা, অইবো। তো ভাই, তুমার হগুলি দেখতে আইতে, তুই যাও, মালি, যাও, মালি। আল্লাহর হাল্লা, মোর নাম টেকনিক মতই। টেকনিকে জুতাখান লইয়া যাইমু বদলাইয়া। চামড়া জুতা। পাক্কা টেকা পয়সা পাইনি। আল্লাহ, আল্লাহ, বদলালে কাম করে। এই, এই, চোর, চোর, চোর। এই, এই, কিতা রে মতই, তুই আমার ঘরো কি? ও নাই। হ্যাঁ? বাইরে বা, অতি লোভে তাঁতি নষ্ট। কিতা অতি লোভে তাঁতি নষ্ট? কিতা বুঝাই রে বক্কর চক্কর করিয়া? আরে, হ্যাঁ? ওই যে জুতাখান, হ্যাঁ। আইছলাম বদলানিত, চুর আমি, বুঝছো নি? চাইছলাম তোমার মানি ব্যাগ চুরি করতাম, অত ধরা খাইলাম, বেশি খাইলিতাম চাইছি। হ্যাঁ? তার মানে মসজিদ থাকি তুইও জুতা চুরি করিয়া নিছস, না নি? এই, আর আমি অতদিন থাকি খালি মসজিদর মুসল্লি অকলরে গাইল্লাইরাম, আল্লাহ, ও আল্লাহ, আল্লাহ, তুমি মাফ করো আমার। আমি অনেক ভুল করিলছি জীবনে, অনেক বড় ভুল করিলছি। এই, তোরে ইলা ছাড়া যাইতো না, তোরে ইলা ছাড়া যাইতো না। তুই নমাজির বেশ ধরিয়া মসজিদো যাস, গিয়া মানষর জুতা চুরি করিয়া লইয়া আস। তোরে অখানো বাদ দিয়া থইমু, আস্তা গাঁওর মানুষ আইবা, এর বাদে তোরে ছাড়মু, নাইলে তোরে থানাত দিলাইমু। ভাই রে বা, চুরি করতে করতে খাইছলত অভ্যাস বদলাইতাম পারলাম না। এদিন দিন তোমার রাস্তাত দেখাইলাম, দেখছি ও জুতার লগের জুতা তোমারটাই। ও চাইলাম ওখান তা নিয়ে আনি 600-700 টেকা পাই, পাইয়াও চলি আমি ও চুররে পাই। কেনে রে? তুই চুরি করতে কেনে? তুই চুরি করতে কেনে? তোর কিতা আল্লায় হাত দিছইন না, পাও দিছইন না, তুই কিতা রুজি করি খাইতে পারতে না? হ্যাঁ? আও আল্লার ঘর মসজিদো যাইরে কি জুতা চুরি করাত? এই, অখন ধরিলে আমার মসজিদো যদি জুতা চুরি করতে না, যদি আমার জুতা যদি চুরি করতে না, বারা গাঁওত গিয়া যদি জুতা চুরি করতে, তাইলে মানষে তোরে ধরিয়া কিতা করলে না, তো গুড়া গুড়া করিলে মারিয়া। আমি তো তারপরে তোরে মারতাম পারলাম না, কারণ অইছে গিয়া ঘুম থাকি উঠিও তোর মুখ আমি দেখমু, আমার মুখ তুই দেখবে, যত তারপরে গাঁওর মানুষ। আর হুন, আর চুরি চামারি করিস না। আমি দরকার লাগলে তোরে 20,000 টেকা দিমু, তুই চানাচুরর দোকান এখান দে বাজারো। আল্লাহ, বুঝছস? না, আল্লাহ, তো না রে ভাই, যে শাস্তি দিছো তো আমারে। দরকার হলে রিস্কা চালাইয়া টেকা রুজি করি চলমু, তবু তবা করলাম। আল্লাহর ঘরো হামাইয়া, মসজিদো হামাইয়া, জুতা চুরি করতাম না রে ভাই। যা, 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 বাড়ি। পারমু রে ভাই, পারমু। যা, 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 যা। আমার একটা শাস্তি পাইয়া গেছে। যা, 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 যা। মনো থাকবো। এই, এই, জুতা ওখানে লইয়া যা। আর জুতা আনছস, লইয়া যা। না রে ভাই, মসজিদে জুতা মসজিদে দিলাইছে ভাই। যা, যা। দোয়া করিস ভাই, দোয়া, দোয়া। দেখা নিবা শুধু ওখানে। আমরা খালি ভুল করি, খালি ভুল করি। আমি নিজেও একজন ভুল করি দিছি, খালি মুসল্লি অকলরে গাইল্লাই। ওই মুসল্লি অকলে জুতা চুরি করিলায়। চুর এক পার্টি আছে, ইতা নমাজর লাগি আয় না, এরা আয় জুতা চুরির লাগি। মুসল্লি অকল তো আইন আমার আল্লারে পাবার লাগি। আমরাও ভুল করিলাই। মুসল্লি তো জুতা চুরি করিলাই। দেখো সে, এলা দরজাও লাগাইছে না। কিন্তু খুলিয়া থইয়া গেছে, কিন্তু দরজা লাগাইতে। চল রে, তোর বাপে কিতা করলো রে? আরেক বেটির ঘরো গিয়া ধরা খাইলো রে। ও ভাই, ওই তো রোগা কান্দি না। আচ্ছা। বেটার পুরা বয়সে এমনা করতে করে বেটাই হিন্দি করে। ও আর করে গেছে ধরিয়া বান্ধো। আরেক বাড়িত গিয়া ধরা খাইছে রে আফজল। আও, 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 ফিটো। ফিটো, তান বুড়া বয়সে এমনা করতে আর উতলি গেছে। আচ্ছা। কিতা লাগি যাই, তাই আর ইতা করতে। কত করে কইছি বাবা, ইতা মুখা যাইও না, তোমার কোনো তার বয়স নি। আমি করলে কাটলো নে। ও আফজল রে, তোর বাপে গিয়া কিলান ধরা খাইলো আরেক বেটির ঘরো গিয়া রে। ও আফজল, আমারে লইয়া যা রে, আমারে নিয়া দেখা, তোর বাপ রে মারিলিবো রে, বাড়িয়ে মারিলিবো রে। ও সুনামগঞ্জি মাই গো, মুখ কান বন্ধ করো গো। যে যায় না বউ ফুয়ারে, তারে নগি জামারে। ওটা বারাবার দেখা না তোমার বেটা, ফিটক মানছে। ও ফুত, পারে না রে ফুত, তফুররে একটা ফোন দে, তোর তো বাপ বেটা, তুই তফুররে একটা ফোন দে রে ফুত, পারে না ইতা। কিতা পারে না কইরা, নানি? ও পারে না, পারে না কইয়া কইয়া তোমার মাথার উপরে বেটারে তুলতো। কোন মুখে যায় ঘরর মাঝে বউ ফুরুতা, তুই আর এক বেটির লগে ফিরিত করা, তখন বান্দা খাইছো নানি? ভালা অইছে দেখ। আচ্ছা, তুমি কও, তাইর অখন কুতান বয়স নি? এ বেটা, হাছা না মিছা, কিতার লাগিন মারের? তুই আয় ন, আয় আমারে লইয়া, গিয়া দেখি আয়। ও বা, ওটা চিল্লাইও না। হাছা না মিছা, আমি জানি, ও তো কইছে, ও মিজান ভাই আমারে কইছে, কিতা মিছা মাতের নি? হাছা মিছা বাদে বুঝমু, আগে গিয়া দেখমু এ বুড়া বেটার ঘর অইলে আমি করমু, না অইলে ও বেটিয়ে করবো। ও মাইজি গো মাইজি, আমি কুনতা বুঝি না। তোমার রাগ গুছা দেখা যায় আসমানর কালনির লাখান। ও দেখবায় আন্দার, ও দেখবায় ফসা। ও একটু আগে তুমি কান্দিয়া একেবারে মরি গেলায়। বেটার লাগি ফিরিত বাইয়া পড়লো। অখন আবার কও বেটা ঘর তুমি করবায়, নাইলে ও বেটিয়ে করবো। আমি কুনতা বুঝলাম না। বুঝাবুঝির দরকার নাই, আমার জামাই মারিলিলো গো। আমার জামাই মারিলিলো। ও মাইজি, আমি কুনতা বুঝলাম না। দেখো জান, কিতা করতাম তান। কিতা করতাম এবলা? না, না, যাওয়া লাগবো। গাঁওয়ে জানতো না, যে তান চিল্লানির কারণে জানুই লাইবো। ও মাইজি। আমার জামাই মারিলিলো। হে, হে, চিল্লাস না তো, বাপরে মারিলা ভাই। আমার জামাই মারিলা। আমার জামাই মারিলা। আমার জামাই মারিলা। ও মাইজি, ও বাবা। ও বা, অন তো ঘটনা হুনলায়। বিচারা বুড়া বয়সো অউ যেতা করছইন, ইতা কিতা ঠিক নি? না, এগু ঠিক করছইন না। ইতা তো তান ফুয়া করতো বা, তাইন বুড়া বয়সো অতা করা সাজে নি? বিচারার বউর লগে, ছি, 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 ছি। ও বা, তুমারে তো বাক্কা বালা মানুষ জানতাম বা। ই যে কাম করছো চাচা, তুমার চাচা কইতে তুমার কাছে চাইতেও আর ইচ্ছা করের না। আচ্ছা বা, হুনো চাই, বিচারার বাড়িত খবর পাঠাইছায় নি? আমি তো তার বাড়িত খবর পাঠাইছি, তারা কইছে আর। আর খবর দিয়া কিতা করতায়? বেটা তো চরিত্র বাদ। আচ্ছা বা, তুমার বউ আছে, হুরুতা আছে, মুরুতা আছে, তার বাদে কেনে ইতা করলা রে বা? আচ্ছা, অতা জিনিস বালা নি, তুমি কও চাইন, তুমার নিজর বিবেক কান্দা খাটাইয়া দেখিলাও, তুমি ইতা কিতা ঠিক করছো নি? হে? মাতো না কেনে বা? কুন কারণে ইতা করলা? মানষর তো ফুড়ি-বাতি যে আছে, মানষর বউ আছে, তুমার লাগি ইতা মানষর বউবিনি রাখতো আর পারতো নি ঘরো? ও নাই, তাইন যে ইতা করবা, আমি জীবনে কল্পনা করছি না রে ভাই। তবে আমার বউ বালা না। অয়, অয়, তুমার বউরও দোষ আছে। ও ভাই, তুমারে এখান কথা কই, এক আতে কিন্তু তালি বাজে না, দুই আত লাগানি লাগে। বিনা বাতাসে গাছর পাতা লড়ে না, তুমি বাতাস না দে, তুমার বউরও দোষ আছে। তুমার বউয়ে যদি সুযোগ না দিতো, তাইলে বিচারা অতা করতে পারলা অনে নি? তুমার বউ বাদ, তুমার বউরে তুমি শাসাও, তাইর বাপ-ভাই খবর দেও, দিয়া কও অউ তো অতখান করছে। আর বিচারার ইখান আমরা এমনেও করমু অনে, কুনখান বেটার করা লাগে আমরা করমু অনে। অয় রে মনাই, ঠিকউ কইছত। আইজ যুদি আমার বউ বালা থাকতো, তে আমার ই ইজ্জত যায় না। অয় বা, হুনো, তুমি তো জানো, আমার ফাড়া মুখ, যা মাতমু কাটছি। তুমার বউরও দোষ আছে, তুমার দোষ। তুমার বউরে তুমি যদি নিয়ম মতো যদি সঠিকভাবে যদি পর্দা করিয়া চালাইতায়, তাইলে তুমার বউয়ে ইতা করতো পারে না। তুমার বউয়ে যে কুনু বেটাইন দেখিয়া লেঙ্গাত, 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 লেঙ্গাত করেউ। অউলান আরক দিন আমার লগে লাগাইছইন রাস্তাঘাটো লেঙ্গাত, লেঙ্গাত। বাদে আমি উঠি তো খবরদার, ইজাত লেঙ্গাত, লেঙ্গাত আমার লগে করবায় না আর কুনুদিন। একটা জিনিস নিজে চিন্তা করি দেখো বা, সাধারণ 1 টেকার সলকাট একটা যদি পর্দা লাগাইল থাকে, তাইলে কেনে একজন নারীর পর্দা থাকতো না? একজন নারীয়ে যখন পর্দা লাগায় রাস্তাঘাটে বারোয়, মানষে সম্মান দে, মানষে চায় না। আর যখন নারী বেপর্দাভাবে চলাফিরা করে, তখন অগিও চায়, হগিও চায়, হুরুগিও চায়, বড়গিও চায়। অতার লাগি নারীরে পর্দাতে মানায়। পর্দা অইলো গি সুন্দর, নারীর সৌন্দর্য অইলো গি আসল অইলো পর্দায়। ঠিক কইছো মনাই, তাইর ই রূপটা দেখাইয়া আমার ই দুর্গতি ঘটাইছে। তবে আমি তাইরেও রাখছি না, তুমিতান আইবার আগে তাইরেও আমি বিদায় করিলিছি। তবে মন্তাজ আলী ভাইর বিচারটা তুমিতান করিয়া দিয়া যাইবা আইজকু। বড় বালা কাম করছো। যখন বেটির বাপ ভাইয়ে ফোন দিবা, তখন সবটা তুমি খুলিয়া কইবা যে অউ থাকি অতখান করছে তুমার তানো ফুড়িয়ে। আমার জামাইরে বানছে কে? আইছো নি গো? অত দরদি অইও না, জাগাত থাকো। তুমার জামাইরে বিনা দোষে আমরা বান্ধিয়া থইছি না। বেটায় বউত বড় এক কাম করি ফালাইছইন, বুঝছো নি? বেটার চরিত্র ঠিক না। বেটারে বাড়িত নিবা, নিয়া চরিত্র আগে ঠিক করবা। এর আগে আমার কিছু সুয়াল জুয়াব হুনিয়া যাও। ও মনাই ভাই, আমার বাবা কিতা করছইন আমি জানি রে বা ভাই। এরা আল্লার মুখা চাইয়া নানি গাঁও হুনাইবার আগে আমার বাবারে ছাড়ি দেও। ও মনাই, অখানতা সমাধান করি দিলাও, আর গাঁওরে হুনাইবার দরকার নাই। ও দেখি কিতা করি, আফজল, তোর বাপর বান্না করি। আমি রে বা বড় এক ভুল করিলিছি। আমি ই বয়সে বড় শর্মিন্দা বনি গেছি রে বাবা, আমারে হকলে মাফ করি দেও, আর জিন্দিগানিতে ইতা করতাম না। করতায় না তো? না রে বাবা রে, আমার ঠিক কই। আশা করি কইরা তো। আমার ঠিক কই। হুনো রে বাবা, একটা কথা কই তুমারে। বাবা, আর মান সম্মান জুয়াইতে বউত দিন লাগে, আর যাইতে 1 সেকেন্ড লাগে না। বাবা, বাবা, শরম দি। আপনারারে একটা কথা কই, চিনির যুদি বুয়াম খুলিয়া আপনারা রাখইন, তাইলে দেখবা তো ফিফড়ায় গেরান হুঙ্গি হুঙ্গি যায়, গিয়া সারা বুয়াম নষ্ট করি ফালাই দে। অতএব পর্দা করা অইলো গি নারীর ফরজ। আপনারা যুদি পর্দা করিয়া যুদি চলইন, তাইলে দুষ্ট লোকে আপনারার মুখে কুনজর দিতো নায়। আর ইলান ফিফড়া লগ ধরতো নায়। পর্দা অইলো গি নারীর সৌন্দর্য, মাথাত রাখবা।